코딩으로 놀자. 정글 코딩. 안녕하세요. 코딩으로 놀자의 정글 코딩입니다. 오늘도 어떤 일이 있을까 한번 가볼까요? 저번 시간에는 정글이와 집을 지었어요. 여러분 덕분에 아우, 긴 밤이 너무 따뜻했습니다. 그런데 불이 꺼졌지 뭐예요? 오늘은 정글이와 함께 장작불을 한번 펴볼게요. 춥고 무서운 밤을 보내려면 불을 피워야지. 불이 벌써 꺼져버렸어. 그래서 여러분이 엔트리에서 반복, 이동, 이벤트 블록을 사용하여 장작불 피울 재료를 한번 모아봅시다. 자, 도와주실 거죠? 드디어 처음으로 등장하는 점프가 생겼네요. 이렇게 정글이가 좌우로 이동하고 저기 오른쪽에 보이시면 부싯돌이 있어요. 근데 나무 위에 있네요. 좌우로밖에 못 움직이는 정글이는 아직 점프를 못 배웠어요. 여러분이 점프를 가르쳐 주세요. 그리고 다른 재료들도 모아서 우리 함께 장작불을 만들어 봅시다. 자, 불을 피우러 가자, 가자, 고고! 자, 우선 엔트리에 접속하여 만들기 탭에 작품 만들기 탭을 들어갑니다. 자, 우선 엔트리 봇은 안녕. 그리고 우리가 자, 우선 배경을 하나 선택을 할게요. 아까 부싯돌이나 이런 재료들이 많이 있을 것 같은 화면을 한번 찾아볼게요. 여기 한번 숲속을 한번 선택을 해볼까? 자, 적용을 할게요. 자, 적용하기. 배경 오브젝트가 들어왔습니다. 그리고 자, 중요한 우리들의 친구 정글이를 찾아 업로드를 하겠습니다. 정글이를 선택하시고 여기서 정글이를 한번 클릭 후에 적용하기 누르고 자, 정글이를 적용했어요. 그리고 정글이가 이 왼쪽에서 출발을 합니다. 조금 이렇게 줄이고 자, 그러면은 우리 불을 피울 재료들을 한번 찾아봅시다. 구루터기, 덤불, 그리고 부싯돌이 있어야겠죠? 돌, 그리고 하나를 더 넣어볼까요? 나무, 땔감, 땔감, 오! 땔감이 두 개가 있어요. 이렇게 적용을 할게요. 이 적용을 하면 이 오브젝트에 들어갑니다. 자, 땔감들을 이곳저곳에 한번 놓아볼게요. 땔감 여기다 하나 놓고 또 여기다가 요거는 돌이죠. 돌을 여기다 한번 넣어놓고 자, 이거는 덤불 요 위에다가 한번 넣죠. 나무 위에다 그리고 땔감을 여기 땔감 한번 여기다가 구루터기 여기 이렇게 한번 넣어볼게요. 자, 그럼 아이템 배치는 됐는데 이제 정글이를 움직여야 할 차례예요. 자, 그럼 정글이 오브젝트를 클릭을 합니다. 근데 정글이가 맨 위에 제일 앞으로 보이게 하려면 무슨 말이냐면 지금 이렇게 움직이면 정글이가 이런 거 아이템들 뒤에 보여요. 이런 때는 어떻게 해야 한댔죠? 정글이를 맨 위로 끌어줍니다. 그러면 정글이가 이 앞으로 보이겠죠, 아이템들. 그리고 정글이를 클릭한 후에 우리는 자, 여기 무슨 키를 눌렀을 때 여기 오른쪽 화살표를 누르면 자, 어떻게 해야겠죠? 움직임. 이동 방향으로 10만큼 움직이게 할 거예요. 지금 정글이의 이동 방향은 여기 보이는 대로 90도. 엔트리에선 90도가 이렇게 오른쪽 방향이죠. 이 위쪽은 0도, 그리고 아래쪽은 180도, 왼쪽은 270도예요. 자, 그리고 또 한 번 왼쪽 화살표 키를 눌렀을 때 이동 방향을 반대로 움직여 볼게요. 자, 그럼 0, 마이너스 10,
시작하게 한번 해볼까요? 테스트를 위해서. 오, 정글이가 열심히 움직이고 있어요. 열심히 움직이고 있어요. 그리고 우리 정글이가 장작 이런 거 아이템에 다가갔는데 아무런 반응이 없네. 이때는 자, 요 땔감 요 아이템들을 선택한 후에 오브젝트를 선택한 후에 자, 시작하기 버튼을 클릭을 했을 때 게임이 시작되었을 때 계속 반복을 할 거예요. 왜 반복을 할 거냐? 땔감이 땔감의 입장에선 정글이가 지나갈 때 정글이가 나한테 닿나? 정글이가 나한테 왔나? 아직 안 왔나? 이런 거를 탐지하기 위해서 만약에 정글이가 왔다면 장글이가 나한테 닿다면 그러면 판단해서 정글이에게 자, 이거 바꿔주셔야죠. 정글이 정글이에게 닿았는가 라고 했을 때 모양이 숨기기. 그럼 정글이가 땔감에 닿았을 때 땔감이 사라지는 거예요. 그럼 정글이가 이 땔감을 주머니에 넣은 거라고 하면 되겠죠. 한번 볼까요? 그리고 정글이도 시작하기 버튼을 눌렀을 때 계속 반복을 할 거예요. 이 정글이 기준에서 땔감에 닿을까? 땔감에 닿으면 야호! 땔감 주었다. 이런 식으로 말하려고요. 그러면은 여기서 또 만약에 정글이가 땔감에 닿았다면 땔감 1에 닿았다면 말을 할 거예요. 2초 동안 야호! 야호! 땔감 주었다. 당당당당당 나당당당 이런 식으로 다른 땔감도 한번 해볼게요. 코드 자 만일 여기 블럭을 오른쪽 눌러서 코드 복사 붙여넣기 하시면 이렇게 복사가 되는데 뭐 아무데나 붙여넣기 하시면 안 돼요. 요 밑에 하시면 안 되고 여기 계속 반복하게 안에 들어가도록 그래서 요거를 만약에 땔감 2번에 닿았는가 땔감 2번은 요거겠죠. 그리고 야호 올레 나무가 있네 따뜻하게 보내야지. 그리고 여기 그루터기에 닿으면 여기 똑같이 여기 이거 만일을 클릭해서 복사해서 붙여넣기 그리고 그루터기에 닿았다면 잠시 쉴까? 그리고 또 코드에서 복사 붙여넣기 해서 또 뭐 있죠? 안 한 게 덤불 있죠? 덤불 이걸로 이불을 만들까? 까까까까? 고민하는 거예요. 마지막으로 자 여기에 자 검은 돌멩이 부싯돌이라고 할게요. 드디어 부싯돌을 찾았다. 흐흐흐 2초 동안 말하는 거예요. 자 한번 해볼까요? 시작하기 자 여기 오 나무가 있네. 따뜻하게 보내야지. 자 잠시 쉴까? 그런데 자 여기 땔감 1번에는 지금 적용이 돼 있어요. 코드가 다른 데는 지금 적용이 하나도 안 돼 있습니다. 그래서 땔감 요거 여기서 이 땔감에만 여기 이 땔감에만 지금 모양이 숨겨지기가 되는 거예요. 근데 모양은 숨겨졌는데 아까 닿았을 때 말이 안 나오는 것 같은데 그게 왜 그러냐? 그 전 강의에서도 말했지만 정글이가 지금 땔감에 닿았는가?
닿았는가 이거를 하기 전에 동시에 이 땔감이 사라져 버렸어요. 그래가지고 정글이가 여기 블럭이 실행이 안 된 거예요. 그럼 여기서 어떻게 한다고 했죠? 여기서 자 모양 숨기기를 바로 안 하고 1초 기다렸다가 조금 짧게 기다려도 돼요. 0.5초 이렇게. 그래서 1초 기다리기. 그리고 요거를 복사해서 다른 땔감에도 넣을게요. 붙여넣기. 근데 거물돌멩이에는 아직 안 붙여놓을게요. 우선 이따가 검은돌멩이는 추가로 장면을 바꾸는 블록을 할 거예요. 그래서 우선 구루터기는 사라지진 않을게요. 왜냐면 구루터기에서 그냥 쉴 거니까. 자, 그런데 그럼 이렇게 해볼게요. 자, 원래 나무가 있네. 1초 뒤에 사라졌죠? 구루터기는 안 사라져요. 잠시 쉴까? 계속 말하는 거예요. 그래서 그리고 여기 땔감 주었다. 땔감 사라졌죠? 그런데 검은 돌멩이 저 위에 있는데 어떻게 잡지? 어떻게 잡지? 여러분 드디어 정글이가 처음으로 점프를 배웁니다. 이번에 점프는 스페이스바를 눌렀을 때 점프를 하겠습니다. 그러면 한번 해볼까요? 정글이를 우선 누르고 시작해서 키를 눌렀을 때 스페이스 키를 눌렀을 때로 바꾸고 자 여기서 요 블럭 있어요. 몇 초 동안 뭐뭐만큼 움직이기. 이게 뭐냐? 몇 초 동안 x, y만큼 움직이기예요. 자, 보시면 정글이는 여기 정글이를 기준으로 좌우는 x좌표예요. 그리고 위아래는 y좌표예요. 자, 그래서 내가 정글이가 점프를 하려고 하면은 어느 축으로 움직여야 될까요? 여기는 Y축, 여기는 X축. 점프 올라갔다가 내려갔다가 점프죠. 이게 점프죠. 올라갔다 내려갔다. 그러면은 Y축으로 움직여야겠죠? Y축으로 움직여야 돼요. 정글이 점프를 하려면. X축은 좌우로 이동을 할 때, Y축은 점프를 할 때. 그래서 우리가 점프를 어떻게 하죠? 자, 위로 올라갔다가 다시 내려와야죠. 그게 점프예요. 위로 올라만 계속 쭉 가면은 우주까지 가면 이건 점프가 아니죠. 자, 그런데 이 블럭은 무슨 기능을 하냐? 몇 초 동안? 자, 우리는 X축으로 안 움직이기 때문에 여기다 0을 넣을 거예요. 그리고 Y축, 요 위로 올라가기 때문에 10만큼 움직이기. 근데 10이 조금 짧기 때문에 한 30, 40 정도로 움직일게요. 근데 이렇게 되면 어떻게 되냐? 정글이가 위로 올라가서 안 떨어져요. 그냥 올라가 있어요. 이거 공중부양하는 거 아니에요. 아직 정글이는 거기까지 안 배웠어요. 그래서 올라간 거는 다시 내려와야겠죠. 다시 2초 동안 자 좌우로는 안 움직이고 자 반대로 올라간 만큼 빼기 40을 해줘야겠죠. 근데 이 사실 2초 하면 너무 길어요. 한번 보여드릴까요? 자 1초도 길어요. 한번 보여드릴게요. 자 시작하기입니다. 지금 좌우로 정글이가 움직여요. 그런데 제가 스페이스바를 누르면 점프를 합니다. 쭉 쭉. 와, 이게 무슨 지금 우주에서 점프를 하고 있네. 자, 1초. 1초 너무 길입니다. 0.3초로 할게요. 0.3초. 올라가는 거 0.3초, 내려가는 거 0.3초. 그리고 아까 보니까 40도 지금 짧았어요. 한 60으로 줄게요. 자, 60. 그래서 자, 정글이가 다시 움직입니다. 원래 나무가 있네. 우와, 덤불이, 구루터기에 쉴까? 자, 여기 땔감 있어. 땔감을 주었어. 야, 여기 덤불도 있고,
요거는 다 검은 돌멩이 과연 자, 드디어 부싯돌을 찾았다. 그런데 부싯돌까지 모든 재료를 모았어요. 그러면은 재료를 다 모았는데 불을 어떻게 붙이지? 자, 이때 우리는 장면을 하나 추가할 거예요. 저 왼쪽에 보시면 자, 여기 장면이라는 게 있습니다. 여기 플러스 여기 버튼이 있죠? 요거를 추가하면 지금 장면 하나를 추가할 수 있어요. 우리가 지금 작업한 것은 장면 1이고 장면 2를 이렇게 추가할 수 있습니다. 마찬가지로 배경을 자, 어디서 불을 피울까? 밤이 오기 전에 빨리 펴야 되는데 자, 여기서 어디? 여기서 한번 펴볼까요? 마음에 드시나요? 숲속에서 자, 이 정글에서 필게요. 그리고 마찬가지로 정글이를 추가하고 자, 정글을 클릭한 다음에 이렇게 우리 불을 추가할 거예요. 모닥불을 이렇게 추가합니다. 그런데 이번에는 움직이는 불을 한번 추가할 거예요. 불 중에 여러 가지 그림이 있는 요 불. 여기 요 불을 모양을 클릭하시면 여러 가지 모양이 있어요. 자, 이렇게 불이 이렇게 움직이죠? 이 불을 모양을 계속 바꾸기 위해서 실제로 지금 불이 붙어 있는 것처럼 움직이게 할 거예요. 자, 함께 볼까요? 이렇게 모닥불 위에 이렇게 불을 이렇게 붙였습니다. 그리고 불을 클릭한 다음에 시작하기 그리고 시작하기 버튼을 클릭했을 때 계속 반복하기랍니다. 하지만 계속 반복하기에서 0.2초씩 기다릴게요. 왜냐하면 자, 여기 불이 다음 모양으로 바꾸기를 계속 반복을 하는데 이 기다리기 부분이 없으면 너무 빨리 바뀌어져요. 한번 보여드릴게요. 자, 이렇게 또르르르 오 이게 뭐야? 불이 아름답지가 않아. 그러면 0.2초씩 기다렸다가 0.2초마다 한번 바꿔보자. 우와 불이 진짜 타오르고 있는 것 같아. 여기서 팁으로 생김새에서 보시면 색깔 효과를 10만큼 주기가 있어요. 요 효과를 주면 자 색깔이 계속 바뀝니다. 한번 볼까요? 계속 반복을 하는데 0.2초 기다렸다가 모양을 바꾸고 색깔을 10만큼 바꾸고 자 우와 신기하다. 마법의 불 같아. 이거는 불이 안 꺼지겠지? 그런데 장면 1에서 우리가 재료를 다 모았는데 장면 2까지는 어떻게 갈까요? 자 마지막에 제가 검은 돌멩이에다 놨죠 이거를. 그래서 시작하기 버튼을 클릭했을 때 계속 반복을 하는 거예요. 만약에 정글이가 나한테 왔나 판단을 하고 정글이가 나한테 닿았어. 그러면은 저는 0. 1초 기다렸다가 모양이 숨기고 여기서 중요한 건 저희가 장면 2로 바꿀 겁니다. 왜냐하면 불을 피우는데 필요한 재료들을 다 모았기 때문에 장면 자, 장면 2를 시작하기를 블럭을 추가를 했어요. 그러면 정글이가 나한테 닿으면 부싯돌 이게 모양이 숨겨지고 장면 2로 이렇게 시작이 되는 거예요. 그러면 이 불은 지금 시작하기 버튼을 클릭했잖아요. 이때만 반복이 되기 때문에 잠깐 떼서 여기는 시작하기 버튼을 클릭했을 때가 아니라 장면이 시작되었을 때 이게 실행되게 이런 식으로 바꿀 거예요. 자, 한번 볼까요? 시작하기를 누릅니다. 자, 정글이가 움직여요. 자,
오, 땔감을 하나 주었네. 힘들다. 잠시 쉴까? 여기 땔감 또 있어. 또 주었다. 덤블도 이불을 한번 만들어 볼까? 저 위에 있는 거. 자, 돌멩이. 야! 야, 부싯돌 찾았다. 드디어 정글이가 불을 붙였어요. 오늘 배운 내용은 정글이의 움직임, 그리고 점프가 있었죠. 몇 초 동안 뭐뭐만큼 움직이기 블럭을 사용해서 점프를 우리 만들어 봤어요. 그리고 만약에 어디에 닿았는가 해서 이야기하는 블럭을 사용을 해봤고, 또 여기서 만약에 정글이가 돌에 닿았다면 모양을 숨긴 다음에 다음 장면을 시작하는 것을 해봤습니다. 그래서 장면 2에서는 여기서 그 전에 했던 것처럼 시작하기 버튼을 클릭했을 때가 아니라 장면이 시작되었을 때, 그때 블록을 시작하게 되는 구성을 하게 되었습니다. 이렇게 여러분들이 함께 해주셔서 정글이가 추운 긴긴 밤을 따뜻하게 보낼 수 있었어요. 여러분, 감사합니다. 지금까지 정글 코딩이었습니다. 안녕! 정글 꼬리